މީރު ބައިޓްސްގެ މި އެޕިސޯޑްގަ މި ގެނެސްދެނީ ސްޕިނެޗް ކީޝް ތައްޔާރު ކުރާނެ ގޮތް. އައްސަލާމު ޢަލައިކުމް. މީރު ބައިޓްސްގެ މުޅިން އާ އެޕިސޯޑަކަށް މަރުޙަބާ. މިއަދުގެ އެޕިސޯޑްގަ މައު ގެނެސްދެން މި އުޅެނީ ރޯދަ ވީއްލާ ގަޑި އަދި އޭގެ އިތުރުން ހަމަ ތަރާވީސް ގަޑި ވެސް ހަމަ ވަރަށް ކަމުދާނެ ޑިޝްއެއް. ދެން ރޯދަ މަސް ނޫނަސް މި ޑިޝް ހަމަ ތައްޔާރު ކޮށްލެވޭނެ ހަވީރު ގަޑީގަ ސައިބޯން. މިއަދު މައު ތައްޔާރު ކޮށްދެން މި އުޅޭ ޑިޝްއަކީ ޗީޒް އެންޑް ސްޕިނެޗް ކީޝްއެއް. ދެން އާއްމުކޮށް މި ކީޝް އެއްޗިހި ތައްޔާރުކޮށް އެބައުޅޭ ޗިކަންގަ ވެސް ނޫނީ ޓަރކީ ބޭކަންގަ ވެސް. ދެން ހަމަ އެމީހަކަށް މީރު ގޮތަކަށް ހަމަ ތައްޔާރު ކޮށްލެވޭނެ. މިއަދު މައު ތައްޔާރު ކޮށްލަން މި އުޅެނީ ސްޕިނެޗް އަޅައިގެން. މައު އެންމެ ފުރަތަމަ މި އުޅެނީ ޝޯޓް ކްރަސްޓް ޕޭސްޓްރީ ތައްޔާރު ކޮށްލާނެ ގޮތް ކިޔާލަދޭން. ދެން މި ތައްޔާރު ކުރާއިރުގަ މި ބޭނުން ކުރެވޭނެ ޓާޓް މޯލްޑް ނޫނިއްޔާމުން ޕައި މޯލްޑެއް ވެސް. އެމީހަކަށް ފަސޭހަ އެއްޗެއް ހަމަ ބޭނުން ކޮށްލެވޭނެ. ޝޯޓް ކްރަސްޓް ޕޭސްޓްރީ ތައްޔާރު ކުރާއިރު މި ބޭނުންވަނީ ފްލާ، ދެން ބަޓަރ، ދެން ވަރަށް ފިނި ފެންފޮދެއް. ބަޓަރ ވެސް ހަމަ ވަރަށް ފިނިކޮށް މި ހުންނަން ޖެހެނީ. އޭރުން ބޭނުންވާ ގޮތަށް، އަހަރެމެން ބޭނުންވާ ގޮތަށް މި ފުށްގަނޑު އިންނާނެ. މައު ޝޯޓް ކްރަސްޓް ޕޭސްޓްރީ ތައްޔާރު ކުރަން މި ބޭނުން ކުރަނީ ސްޓޭންޑް މިކްސަރ. ދެން ހޭންޑް މިކްސަރ ވެސް ބޭނުން ކުރެވިދާނެ. ނޫނިއްޔާމުން އަތް ބޭނުން ކޮށްލައިގެން ހަމަ މި ފްލާ އެންޑް ބަޓަރ ރަބް ވެސް ކުރެވޭނެ. ދެން އެކަން ފަސޭހަ ކޮށްލަން، އަވަސް ކޮށްލަން މައު މި ބޭނުން ކުރަނީ ސްޓޭންޑް މިކްސަރ. މިއަށް އެޑް ކުރާނީ ހުރިހާ ފްލާއެއް. ދެން ބަޓަރ މި ހުންނަން ޖެހޭނެ ވަރަށް ފިނިކޮށް. މިހާރު މިއުޅެނީ ބަޓަރޔާ ފްލާޔާ ދޭތި ހަމަ މި މިކްސް ކޮށްލަން. މިކްސް ކޮށްލާއިރު ޓެކްސްޗަރ މި ހުންނަން ޖެހެނީ ސޭންޑީ ޓެކްސްޗަރއެއް. މިހާރު މިހިރީ ހަމަ އެންމެ ބޭނުންވާ ސޭންޑީ ޓެކްސްޗަރގަ. ދެން މިއަށް މި އެޑް ކޮށްލަނީ ވަރަށް ފިނި ފެންފޮދެއް. އެއްފަހަރަކާ އެޑް ނުކުރާނަން، ހަމަ މިކްސް ކުރަމުން ދާ ވަރަކަށް. މިހާރު މިއިނީ ނިމިފަ. މައު މިހާރު މިއުޅެނީ ޑޯ އެއްކޮށް މިކްސް ކޮށްލަން. ދެން ވީހާވެސް ބޮޑަކަށް ފުށްގަނޑުގަ މަދުން އަތް އުނގުޅިއްޔާ ރަނގަޅުވާނެ. އެއީ އަހަރުމެން ވަރަށް ކޯލްޑް ބަޓަރ މިއަށް މިއެޅީ. ގިނައިން ހަމަ އަތްލާ ވަރަކަށް ހަމަ ބަޓަރ މެލްޓް ވާނެ. މިތި ކްލިންގް ރެޕް ކޮށްފަ ނޫނީ ބޭކިން ޕޭޕަރއެއްގެ މައްޗަށް ލާފަ މި ފްރިޖްގަ ގާތްގަނޑަކަށް 10 ޓު 20 މިނިޓްސް އަހަރުމެން ބާއްވާނީ ރެސްޓް ކޮށްލަން. 20އަކަށް މިނިޓް ވަންދެކަށް ފްރިޖްގަ ހަމަ މި ޕޭސްޓްރީ ފުށްގަނޑު ރެސްޓް ކޮށްލަން ބޭއްވުމަށްފަހު މިހާރު މިއުޅެނީ މޯލްޑަށް މި ރީތިކޮށް ހަމަ ދަމާލަން. މޯލްޑްގެ ޝޭޕަށް، ކޮންމެ ކަހަލަ މޯލްޑެއް ވެސް ބޭނުން ކުރެވިދާނެ ކުރިން ބުނިހެން. މައު މި ޔޫސް ކުރަނީ މީގެ ޓާޓް މޯލްޑް. މިހާރު މިއިނީ ޓާޓް އެއްކޮށް ރެޑީ ވެފަ. ދެން މިހާރު މިއުޅެނީ މީގަ ކުޑަކޮށް ހޯލްސްތަކެއް. މިހާރު މިއިނީ ޓާޓް ރެޑީ ކޮށްލާފަ. ދެން މިއުޅެނީ ޓާޓް ގާތްގަނޑަކަށް 10 ވަރަކަށް މިނިޓް ފްރިޖްގަ އަނެއްކާވެސް ރެސްޓް ކޮށްލަން ބަހައްޓަން. އޭރުން ހަމަ ބޭނުންވާ އެންމެ ކްރިސްޕީ ވަރަށް އަހަރުމެންނަށް ފިހެލެވޭނެ. މިހާރު މިއުޅެނީ ބްލައިންޑް ބޭކް ކޮށްލަން. ދެން ތަންކޮޅެއް ބަރު އެއްޗެއް އަސްލު މީގެ މަތީގަ ބާއްވަން ވާނީ. ދެން ޕައި ވެއިޓް ކަހަލަ އެއްޗެއް ބޭނުން ކުރެވިދާނެ. ދެން ގޭގަ ވީމަ މައު މި ޔޫސް ކުރަނީ ހަމަ މި ހަނޑޫކޮޅެއް. ދެން މިހާރު މިއުޅެނީ 180 ޑިގްރީސްގަ ގާތްގަނޑަކަށް 15 ނޫނީ 20 މިނެޓް ވަންދެކަށް ބޭކް ކޮށްލަން. ބޭކް ކޮށްލާ ނިންމާފަ އަނެއްކާވެސް މީތި ނަގާނީ. ނަގާފަ އަނެއްކާ ހަމައެކަނި ޓާޓް ކްރަސްޓް އެކަނި ފިހެލާނީ ގާތްގަނޑަކަށް 15 ވަރަކަށް މިނެޓް ވަންދެން. މިހާރު މިއުޅެނީ ކީޝް މިކްސްޗަރ ރެޑީ ކޮށްލަން ވެގެން. ދެން މައު މިއަދު މި ހަދަނީ ސްޕިނެޗް އެންޑް ޗީޒް ކީޝްއެއް. ދެން ބޭނުންވަންޏާމު ހަމަ ކުރިން މައު ބުނިހެން ބޭކަން ނޫނިޔާމު ޗިކަން މި ސޮސެޖަސް ކަހަލަ އެއްޗެއްސި ވެސް އަޅާލައިގެން ހަމަ މީރުކޮށްލެވޭނެ. ބީޓް ކުރާނީ އެގް، މިލްކް. ދެން ކުޑަ ލޮނުކޮޅެއް، ލޮނު ރަހަ ލާވަރަށް ކުޑަ ޕެޕަރކޮޅެއް. އެއްކޮށެއް ނޫން، ކޮންމެސް ވަރަކަށް ހަމަ ޗީޒް އެޑް ކުރާނީ. ދެން ކުޑަ އޮލިވް އޮއިލް ކޮޅެއްގެ ތެރޭގަ މިހާރު މިއުޅެނީ ފިޔާ އަދި މި ސްޕިނެޗް ކޮޅު މީރުކޮށްލަން. މާ ގިނައިރެއް ނޫން، ގާތްގަނޑަކަށް މިނެޓެއް ވަރު ވަންދެން. މި ފިޔާކޮޅު މީރުކޮށްލާއިރު އިތުރު ރަހައެއް ގެންނަން ބޭނުންވަންޏާމު ހަމަ ގާލިކް ނޫނީ ޕެޕަރ މިކަހަލަ ހަމަ ވަރަށް ބައިވަރު ސީޒަނިންސް އެޑް ކުރެވޭނެ. ދެން އެމީހެއްގެ ޕްރިފަރެންސް އޮންނާނީ. މަ މިއަދު މިއުޅެނީ ހަމަ ވަރަށް ސިމްޕަލް ކީޝްއެއް ތައްޔާރު ކުރަން. ކުޑަކޮށް ފިޔާކޮޅު ރަތްވީމަ ދެން އެޑް ކުރާނީ ސްޕިނެޗް. މިހާރު މިހިރީ ސްޕިނެޗް ކޮޅު ހަމަ ވަރަށް ރަނގަޅަށް ރެޑީ ވެފަ. މިހާރު މި ޓާޓް ބްލައިންޑް ބޭކް ކޮށްލާ ނިންމާލާފަ އަދި އޭގެ ފަހުން ހަމަ މަ ކުރިން ބުނިހެން 15 މިނެޓް ވަންދެކަށް ބޭކް ކޮށްލާފަ. މިހާރު މިއުޅެނީ ކީޝް ފިލިން އަޅާލަން. އެންމެ ފުރަތަމަ ތައްޔާރުކުރި ސްޕިނެޗް އެންޑް އޮނިއަން މިކްސްޗަރ އަޅާލާނެ. ދެން މިއުޅެނީ ކުޑަ ޗީޒް ކޮޅެއް ހަމަ ސްޕްރެޑް ކޮށްލާނީ. ޗީޒް އެންޑް ސްޕިނެޗް ކީޝްއެއް މީ. އެހެން ބޭނުން ވަރަކަށް ޗީޒް އެޅޭނެ، ބޭނުން ވަރަކަށް ސްޕިނެޗް ވެސް ހަމަ ބޭނުން ކުރެވޭނެ. ދެން ކީޝްގަ ކޮންމެ ކަހަލަ ފިލިންއެއް ވެސް ބޭނުން ކުރެވޭނެ. މަ ފަސޭހަ ކޮށްލަން ވެގެން ޗީޒް އެންޑް ސްޕިނެޗް. އެކަމް ވެސް ހަމަ ވަރަށް ވަރަށް މީރުވާނެ. ދެން މިއުޅެނީ އެގް އެންޑް މިލްކް މިކްސްޗަރ މީގެ ތެރެއިން ހަމަ އޮއްސާލަން. ދެން ހަމަ ރީތިކޮށްލަން ކުޑަކުޑަ ޗެރީ ޓޮމާޓޯސް ކޮޅެއް އަޅާލަނީ. އިތުރު ފްލޭވަރއެއް ވެސް އަންނާނެ. އަދި ވަރަށް އެޕީލިން ވާނެ ފިހެލާފަ އިންނައިރުގަ. މިހާރު މީނީ ފިލިން ރެޑީ ކޮށްލާފަ، އަނެއްކާވެސް ހަމަ ޓާޓް ބޭކް ކޮށްލަން ރެޑީގަ. ޓާޓް ބޭކް ކުރާނީ 180 ޑިގްރީސްގަ ގާތްގަނޑަކަށް 20 ޓު 25 މިނިޓްސް ވަންދެކަށް. މިހާރު މިހިރީ ކީޝް ތައްޔާރުކޮށް ނިމިފަ. ވަރަށް ޗީޒީ ޓޮޕެއް މި ފެންނަނީ. ދެން ކްރަސްޓް ވެސް ހަމަ ވަރަށް ކްރިސްޕީ ވާނެ. އުއްމީދު ކުރަން ހަމަ ހުރިހާ އެންމެންވެސް ވަރަށް ކަމުދާނެ ކަމަށް. ގޭގަ ރޯދަ މަސް ނޫނަސް ހަމަ އެހެން ދުވަހެއްގަ މި ރެސިޕީ ތައްޔާރު ކުރަން ބޭނުން ވަންޏާމު އަދަދުގެ ވެބްސައިޓުން މި ރެސިޕީ ކިޔާލެވޭނެ. ހިރާ، ރާއްޖޭގެ އެންމެ ހަލުވި މޮބައިލް ނެޓްވޯކް.